떨어지지 않을까요? 아 어딜 맞춰라 그러니까. 그러니까 조정하는 사람 맞추면 떨어지지 않을까요? 아유 마음대로 해라. 마음대로 해라. 괜찮아요. 알겠습니다. 부담하지 마라. 네, 알겠습니다. 존나 피해댕길 테니까. 아니, 조정하는 사람 조정하는 사람 때리면 안 됩니까? 해라. 진짜 이 총한테 자료는 줘야 될 게다. 이 조정이 쓸 만큼 썼다. 총다 줘야 돼. 조금 떨어져야 됩니다. 너무 붙어 있으면 총구 들기 힘들어요. 좀 떨어지. 네? 제가 봐야지 뭐죠. 다른 분 또 이걸로는 안 돼. 되죠? 단발 내고 쏘겠나 이거. 단발은 된다. 네, 지금 지키고 있어요. 청구에 있잖아, 청구에도. 둘 다 있어요. 둘 다 있어요. 이중을 하면 돼. 그는 맞출 것 같다. 그렇지, 어떻게 벼르고 있네, 산초는 거 보여. 연탄 쓰라. 네? 연탄 쓰라. 저 연탄수가 없어요. 그런 안 가져왔어요. 아니라. 작심을 하네 그때. 이러면 안 돼. 저거 부셔버린다. 완전 타임 쌓이지. 얘는 바로 완전 작정하고 온다 봐. 간다, 간다. 쏴라. 단발로 못 맞춘다. 그쪽 쏘지 말고 요거면 쏴. 탄 났었어요! 난 탄 났었어요. 아, 총알이 많이 있구나. 소리가 이상하다. 났었다. 우와, 출하간다. 전기사이다. 프로펠러 깨졌다. 아이고야. 좋죠! 나이스, 출하시키다. 아, 한잔 썼어요. 와, 총알이 다 예쁘던데. 요거 하나 찍